네, 제1장 총론부터 시작하겠습니다. 1번 헌법 제32조 되게 잘 나와요. 34조도 같이 잘 나오거든요. 이렇게 빈칸을 뚫어 놓은 부분을 바꿔치기로 되게 잘 나오기 때문에 꼭 숙지하셔야 합니다. 1항 모든 국민은 근로의 권리를 가진다. 국가는 사회적 경제적 방법으로 근로자의 고용의 증진과 적정 임금의 보장에 노력하여야 하며 법률이 정하는 바에 의하여 최저임금제를 시행해야 한다. 이게 맞는 정답입니다. 이게 헷갈릴 수가 있는데 한번 설명을 드려볼게요. 근로의 권리를 가지는 주체는 근로자에 한정된 게 아니라 모든 국민에게 보장을 해줘야 됩니다. 또 사회적 경제적 방법을 쓸 수 있는 건 사용자에 국한되는 것이 아니라 국가같이 큰 힘을 가진 주체가 사회적 경제적인 방법을 써서 근로자의 고용을 증진시킬 수 있구나, 이렇게 생각하면 좋을 것 같고, 적정 임금의 보장에 최선을 다해서 노력을 해야지 무조건 보장을 해야 한다, 이거는 너무 추상적이잖아요. 적정 임금을 해야 한다라고 하니까 일단 노력을 해야 하는 거고, 또 법률이 정하는 바에 의하여 최저임금제 제도를 시행해야 한다 라고 해서 법률 제도 정도가 나왔으면 의무가 부과되는구나, 그래서 최저임금 제도를 시행해야 한다 라고 의무를 부과하는 표현인 해야 한다를 써줘야 되겠구나 라고 생각해 주시면 암기하기 쉬우실 겁니다. 2항 모든 국민은 근로의 의무를 진다. 국가는 근로의 의무의 내용과 조건을 민주주의 원칙에 따라 법률로 정한다. 네, 여기서 잘 보시면 모든 국민은 근로의 권리를 가진다. 또 2항은 모든 국민은 근로의 의무를 진다라고 했거든요. 1항은 권리고 2항은 의무인데 이게 헷갈릴 수가 있어요. 이것조차도 뚫어놓고 권리냐 의무냐라고 물어보거든요. 그러니까 2항을 딱 떼놓고서는 권리냐 의무냐 이렇게 물어보면 1항에서는 권리를 가진다고 하기도 했고 의무를 가지기도 하니까 헷갈린다라고 할 수 있는데, 이때는 서술어를 잘 봐야 될 것 같습니다. 의무를 가진다라는 것보다 권리를 가진다, 그러니까 주체적인 표현이에요. 능동적으로 내가 갖는 건 권리다, 이런 가진다에 어울리는 표현이 의무보다는 권리이고, 무엇을 진다, 무엇을 부담한다라는 거는 주체적이라기보다는 부담을 지는 거잖아요. 권리를 진다라기보다 의무를 진다가 더 자연스러운 표현이기 때문에 이렇게 서술어의 표현을 사용해서라도 어떤 게 정답인지 구분해 놓는 게 필요할 것 같습니다. 3항 인간의 존엄성을 보장하도록 법률로 정하는 것은 근로의 권리가 아니라 근로 조건의 기준입니다. 법률로까지 딱 정한다는 것은 구체적인 내용이 나오는 게 더 잘 어울리죠. 근로 조건의 기준이 법률로 정해져야 됩니다. 4항 국가유공자 상위 군경 및 전몰 군경 본인은 우선적으로 근로의 기회를 부여받는다. 이미 돌아가셨죠. 유공자라는 표현을 보면 상위 군경, 전몰 군경이라는 거는 본인은 지금 현재 계시지 않죠. 그렇기 때문에 이러한 분들의 유가족은 법률이 정하는 바에 의하여 우선적으로 근로의 기회를 부여받아야 합니다. 노력이라고 하면 안 할 가능성이 크죠. 뭐든지 부여받는다라는 의무가 부과되는 표현. 그래서 유가족분들을 반드시 법률로 지켜줘야 되기 때문에 이런 의무가 부과되는 표현, 해야 한다처럼 부여받는다라는 표현이 들어와야 됩니다. 2번 사용자 또는 근로자는 이 법 근로기준법의 시행에 관하여 고용노동부 장관 그리고 노동위원회 법에 따른 노동위원회 또는 근로감독관의 요구가 있으면 지체 없이 필요한 사항에 대하여 보고하거나 출석하여야 한다. 3일 이내라고 되게 잘 나오더라고요. 3일 이내가 짧긴 하지만 법의 시행과 관련해서 요구가 있으면 지체 없이 즉시 보고하거나 출석해야 하는 의무를 가지게 됩니다. 미리도 잘 나오던데 좀만 생각해보면 미리가 답이 될 수가 없다는 걸 알 수가 있고, 요구하지도 않았는데 미리 출석해서 뭔가 나는 요구가 있을 것 같아 라고 할 수는 없잖아요. 그리고 3일 이내가 아니라 굳이 3일을 줄 필요가 없고 지체 없이 바로 출석과 보고를 해야 합니다. 3번 제3조 근로조건의 기준. 이 법에서 정하는 근로조건은 최저 기준이므로 근로관계 당사자는 어떠한 이유로든 또 이 기준을 이유로 근로조건을 낮출 수 없다. 되게 헷갈릴 수가 있거든요. 조심해야 되는데 뭔가 정답이 어떠한 이유로든일 것 같아요. 하지만 이게 아니라 이 기준을 이유로, 금기법의 최저임금을 보고 나서 그것을 기준으로 최저임금이나 근로조건을 보고 이 기준을 이유로 근로조건을 낮추는 것은 법에 어긋나는 행위입니다. 4번 제6조
균등한 처우, 금지되는 차별 사유가 아닌 것. 사용자는 근로자에 대하여 남녀의 성을 이유로 차별적 대우를 하지 못하고 국적, 신앙 또는 사회적 신분, 연령은 안 됩니다. 연령을 이유로 근로조건에 대한 차별적 처우를 하지 못한다. 이거는 성, 국, 신, 사 이렇게 4가지가 금지되는 차별 사유이구나 이렇게 암기하면 좋을 것 같습니다. 금지되는 차별 사유는 사용자는 근로자에 대하여 남녀의 성을 이유로 차별적 대우를 하지 못하고 국적, 신앙, 사회적 신분 이렇게 4가지가 금지되는 차별 사유입니다. 5번 제8조 폭행의 금지. 사용자는 사고의 발생을 포함해서라도 그 밖에 어떠한 이유로도 근로자에게 폭행을 하지 못합니다. 폭행을 금지라고 해놓고서는 사고의 발생 시에는 폭행이 된다? 이렇게 되면 말이 되지 않잖아요. 문제에서 실제로 포함이냐 제외냐 이렇게 묻지 않고 보통은 지금까지 역대 기출을 살펴봤을 때 오답선지로 사용자는 사고의 발생을 제외하고 그 밖에 어떠한 이유로도 폭행하지 못한다 이렇게 많이 나오거든요. 제외가 아니라 사고의 발생이든 뭐든 어떠한 이유로도 폭행은 절대 금지라는 얘기입니다. 6번 제9조 중간 착취의 배제. 누구든지 법률에 따르지 아니하고는 영리로 다른 사람의 취업에 개입하거나 중간인으로서 이익을 취득하지 못한다. 유명한 조문이죠. 누구든지입니다. 그럼 법률에 따르고는 되나요? 네, 됩니다. 법률에 따르고 나서는 근로자 파견법에 의해서 근로자를 파견시킨다던가 직업안정법에 따라서 근로자를 공급한다던가 이거는 되는데 법률에 따르지 아니하고는 누구든지 사용자가 아니라 누구든지 안 됩니다. 제10조 공민권 행사의 보장. 사용자는 근로자가 근로시간 중에 선거권, 그 밖의 공민권 행사 또는 공의 직무를 집행하기 위하여 필요한 시간을 청구하면 거부하지 못한다. 다만 그 권리 행사나 공의 직무를 수행하는 데 지장이 없으면 노동위원회의 승인을 얻을 필요 없습니다. 사용자가 청구한 시간을 변경할 수 있습니다. 거부할 수는 없어요. 조문 자체가 공민권 행사를 보장시켜줘야 되는 건데 이게 사업에 지장이 간다는 이유로 거부를 하면 공민권 행사를 보장해주는 법의 취지에 어긋나죠. 따라서 시간을 변경해줄 수는 있는데 거부할 수는 없고 승인을 얻을 필요도 없습니다. 사용자가 그냥 알아서 근로자와 협의 끝에 알맞은 시간으로 청구한 시간을 변경해주면 됩니다. 8번 근로기준법의 적용 범위. 상시 사용하는 근로자 수의 산정은 어떻게 하느냐? 해당 사업에서 법 적용 사유 발생일 전 1개월 동안 사용한 근로자의 연 인원을 같은 기간 중에 가동 일수로 나누어 산정합니다. 연 인원은 총 인원과 같아요. 총 인원. 다시 해당 사업에서 법 적용 사유 발생일 전 1개월 동안 사용한 근로자의 연 인원을 같은 기간 중에 가동 일수로 나누어 산정하면 됩니다. 그 다음 마지막 문제입니다. 근로자의 정의가 근로기준법과 다른 것은 근로복지기본법, 임금채권보장법, 최저임금법, 산업안전보건법, 고평법은 남녀 고용 평등과 일가정 양립 지원에 관한 법률을 줄여서 고평법이라고 합니다. 6번 노조법. 복수 정답이네요. 정답은 5번, 6번입니다. 이게 객관식 시험이기 때문에 그냥 일단은 이해도 좋지만 단순하게 암기해 두는 것도 필요하거든요. 근기법과 근로자의 정의가 다른 것은 2개다. 2가지 법이다. 고평법과 노조법이다. 이렇게 일단 기억을 해두시고 그리고 추가로 이해를 위해서 제가 근로자의 정의가 어떻게 되는지 한번 가져와 보겠습니다. 근로기준법상 근로자의 정의, 고평법상 근로자의 정의, 노조법상 근로자의 정의. 이것을 기준으로 봤을 때 모두 다 근로자 정의가 같지 않는데 한번 참고로 가져와 봤고요. 근로복지기본법, 근로기준법, 임금채권보장법, 최저임금법, 산업안전보건법 눈에 한번 발라주시고 다 이 정의입니다. 근로자란 직업의 종류에 관계없이 임금을 목적으로 사업이나 사업장의 근로를 제공하는 사람을 말한다. 자, 참고로 다른 것들도 한번 볼게요. 고평법, 남녀 고용 평등과 일가정 양립 지원에 관한 법률에서의 근로자의 정의는 근로자란 사업주에게 고용된 사람과 5. 취업할 의사를 가진 사람, 실업자까지 포함하네요. 취업할 의사를 가진 사람을 포함해서 근로자를 정의하고 있습니다. 노조법상 근로자의 정의는 노동법 2 진도를 나갈 때 다시 한번 보게 될 건데 근로자란 직업의 종류를 불문하고 임금, 급료, 기타 이에 준하는 수입에 의하여 생활하는 사람을 의미합니다. 따라서 근로자의 정의가 근로기준법과 다른 것은 2가지 고평법과 노조법이다. 이렇게 기억해 주시면 좋을 것 같습니다.